place where I met you. There was somewhere in the bay. Your eyes followed my side. You were standing at your feet. Hey, 大家，我今天呢，终于要跟到我台湾朋友的露营局。那我们今天晚上准备夜冲下去苗栗，然后来个3天2夜的旅程这样子。那因为我在台湾所有露营用具都没有，所以我这一次呢就当一个标准的跟屁虫。但是因为台湾的露营用品真的超多，然后又超漂亮，然后都很清凉，所以我决定这一次给自己一个目标，就是呢去看遍我朋友的设备器材，然后笔记几个我喜欢的，然后我可能会在台湾买一批，然后直接邮寄到澳洲过去。那听说呢，这次好像有40几个人，18顶帐篷，非常的多，所以我可以好好的去看看他们都用一些什么东西。然后最主要是我要挑到一顶就是帐篷。那你们看了影片也可以留言告诉我你们比较喜欢哪一顶。虽然你们看到影片的时候我应该已经买下去了，不过你们就可以等到下一支影片猜一下我是买了其中哪一顶。然后今天这支影片呢，我应该会比较注重在我们朋友之间的互动，然后把一些开心啊快乐的画面记录下来。因为我还不是露营的专业户嘛，所以一些开箱啊介绍我可能就没有办法告诉你们，但你们还是可以把你们在影片里看到的问题或者是想要问的商品还是可以留言给我，我可以帮你去问一下我的朋友他们这样子。那等到我未来可能专业一点，然后比较有更多的心得，我会再拍一些介绍的影片把你们也推进这个坑里这样子。那时间也差不多，我可能要准备出发，然后再带你们去看一下我们台湾的露营方式是怎么样的感觉。走。You kinda drive me wild, I'm on my running for my. 交给培培了。没错。培培加油。你那个是可以塞的吗？可以。迷你真的好可爱。耶，培培，今天的小司机，对，负责带我们去苗栗，没错，出发，先发现动再出发。我们的那个叫什么战略就是晚一点到，然后帐篷就会都搭好了。到了。现在是晚上，所以没办法拍给你们看。我们包了2大区，超多人的。偷偷看一下大家的帐篷，哇，超多超多。我们现在来记录那个我们帐篷的搭的过程。听说2个人就可以完成，那我们就在旁边看咯。蛮会记录。我帮你记录啊，来。Though we have moved so far, we never grew apart. 我要来下面这一区，听我朋友说更厉害。哦，有一个这个，笨的。I don't ever wanna be alone. I don't ever wanna be without you. 阿迪的心，这算什么？烽火台。剪进去掉了什么掉了耶，
你们看看热舞社露营，现在是凌晨三点还是四点了？哎，我觉得他们好像停止了。没有，他们还在。还在。Come on， 热舞社的露营。买第一代 hiphop 教学来讲一下。我爱你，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 你超像去买菜的。我爱你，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 我阿尼，电动牙刷的部分，牙刷掉了，牙刷掉了，下手了，下下，阿尼先看我危险的音乐哦，阿尼很乱下的，我跳那么累干嘛？跳那么累干嘛？什么？二三六，我爱你，阿七我爱你，二七我爱你，阿七我爱你，不要乱写。You gonna drive me wild. Got my mind running for miles. And I still make you smile. If you were here, I'd stay a while. For you, I will do anything you want. 走开，然后结果吵架，吵架，二十块不用，吵架了。二一五二零吗？连碗都是借的，现在组装勾破十。Hello， 嗨，老板，午餐外汇。哇塞，这个皮一定超好吃的，阿弟有了。赞哦。阿弟，你拿这个来干嘛？来，来看一下大家都吃什么。哎，你夹一下，我要录你夹起来的。你看，超脆。啊，对不起。超脆，这样超超超。我大的啦，我来。哇。下一个，走，跟着我的这个人，好好好，我们一起。哎，这是什么？菇。吃点蔬菜，吃点蔬菜。你们以后烤肉以后就加这个料。重点烤乳猪，就过下哦，烤乳猪哦，烤乳猪哦，真的不是很好吃。要酱啊，要酱。一根是不是？对，一根。这个是那个什么米什么籽的？竹筒饭，米豆子咬的。哦，米豆子。米豆子。米豆子。哇，我可能已经放不下了。老板，你是有那个全台都可以吗？赞。我们那个绿豆都有全台。哦，真的。哇。太用心了吧。If you were here, I'd stay a while.
for you. I will do anything you ask me to. My taste of earth's just for you. And we turned away, but we know we want to stay. Why did we go on our own ways? I'm coming back to you for you too. 他说生日歌。起舞起舞，泡面，开心。Whatever I say or do, you're on my mind, that's true. There isn't a day when I'm not thinking all about you. Could you be feeling the same way too? Though we have moved so far, we never grew apart. Yeah!
you be feeling the same way too. I'm coming back to you for you, to you. I'm coming back to you for me, for us. I don't wanna be alone. I don't ever wanna be alone. I don't ever wanna be without you.And you would do anything I ask you to. My taste of hers just for you. And we turned away, but we know we want to stay. Why did we go on our own way? I'm coming back to you for you, to you. I'm coming back to you for me, for us.